약사님, 사실 저희가 기침도 많이 다뤘기 때문에 기침에 쓰는 과립을 여러 가지 배웠잖아요. 기침에 쓰는 다른 과립들 뭐가 있을까요? 우리가 기침에 대표적으로 쓸 수 있는 게 마행 감석탕, 그리고 소함유탕. 음. 그 밖에 맑은 가래에 쓰는 소초탕은 원래 콧물과 맑은 가래가 있을 때 쓸 수 있기 때문에 소초탕은 엄밀히 말하면 기침약이라기보다는 코감기약이라고 생각하는 게 더 맞은 것 같고, 네. 그리고 음액 부족이 심한 경우에 육미지황탕이라든지 사물탕 또는 자음강화탕을 쓰는 경우도 같고, 하지만 엄밀히 말하면 이런 처방은 기침에 쓴다기보다는 음호로 인해서, 즉 음기가 부족해서 열이 오르거나 음기가 부족해서 임체에 진액이 말라서 오는 병증에 보조적으로 사용할 수 있기 때문에 엄밀히 기침약이라고 말할 수는 없죠. 그렇지만 방금 말했던 마행감서탕, 소함융탕, 그리고 삼소음 같은 경우에는 한방 감기약, 특히 기침약으로 많이 응용되는 처방인 거고, 네. 근데 우리가 없죠. 왜 없는지 그걸 설명을 해줄게요. 아, 네. 첫 번째 마행감석탕은 마황, 행인, 감초, 석고. 네. 애울 수 있겠죠, 이거는. 네네네네. 우리가 마황이 대표적으로 어떤 약이라 그랬지? 네, 땅구멍을 열어가지고 발한시키는 오케이. 약이었죠. 석고는 어떤 약이라 그랬지? 열을 내려주는 찬 성분의 약재라고. 특히 어느 장부에 열을 내려준다고 했지? 위장이었습니다. 그렇죠. 속이 뜨거운데 위장이 뜨거워가지고 몸에 열이 펄펄 날 때. 그래서 우리가 속열이 아주 강하고 찬물을 벌컥벌컥 하는 그런 감기에 백고탕이라는 약을 쓴다고 했던 것이고. 네네. 그럼 행인은 어떤 약일까? 배워봤는데 어떤 약인가요? 살구씨야. 행인은 살구씨야. 이 행인의 작용은 뭐냐면은 이 폐기가 이렇게 처받쳐 오르는 것을 강하게 아래로 내려 보내줘요. 그럼 마행 감소탕은 어떤 느낌이냐면 발안주도 있네, 폐기를 아래로 내려주네, 위장이 열을 식혀 내려주네, 그리고 감초로 약의 기운을 완만하게 해주네. 그럼 도대체 누구에게 쓰는 거야? 라는 의문이 들지 않아? 네. 근데 진짜 딱 들었을 때는 어디에 쓸까 궁금하긴 하거든요. 이게 일반적인 감기로 인한 기침에 쓰는 것이 아니야. 음. 어떤 사람한테 써야 되냐면 평소 때 속열이 많아. 네. 평소 때 속열이 많은 사람이 땀도 많겠지. 네. 위장에 열이 있으니까. 그렇죠. 이런 사람이 갑자기 찬 냉기가 확 들어와. 그럼 땅구멍이 확 막히겠지. 네. 그럼 땅구멍이 딱 막힘과 동시에 이 사람은 어떤 증상이 나타나면은 땅구멍으로 열을 발산했는데 땅구멍이 딱 막히니까 이 속열이 어디로 몰려와? 폐로 몰려와. 네. 그래서 기침이 계속 치받듯이 올라와. 몸은 춥고 오한이 나. 즉 이거를 정리해보자면 평소 때 속열이 많고 땀이 많은 사람이 냉기가 직접적으로 폐로 들어왔든 이 윗등으로 들어왔든 냉기로 인해서 땀구멍이 막혀서 폐기가 뭉치고 열이 처받치면서 기침이 계속 날 때, 이때 마행 감소탕을 쓰면 아주 효과가 좋은 거지. 네네. 그냥 아예 딱 맞아 떨어지는 것 같네요. 그쵸? 그러니까 보통 사람은 일반적으로 좀 춥고 기침이 나요 할 때 마행 감소탕을 쓰면 좋겠어, 안 좋겠어? 안 좋을 것 같아요. 만약에 써서 효과가 있다 하더라도 여기에는 아주 강한 약초인 마황과 행인과 석고가 들어있기 때문에 인체의 온기를 꺾어버릴 수가 있는 거지. 네네. 그래서 함부로 쓸 수 없는 약인 거고. 네. 그래서 우리 약국에 없지. 근데 어디선가 봤는데 제일 처음에 말씀해 주셨던 소함유탕? 음. 그거를 굉장히 기침에 많이 쓴다고 들었거든요. 소함유탕에는 어떤 약재가 들어있냐면 네. 황련, 반악, 과루인이라는 이 세 가지 약초가 들어있거든요. 네. 먼저 황련은 중초와 상체의 열이 팽창할 때, 특히 습기와 열이 팽창할 때 황련을 씁니다 라고 이야기했던 거죠. 네. 반화는 코가래담을 삭혀준다. 코가래라든지 이 폐에 있는 습담 또는 중초의 습담을 삭혀서 없애준다. 뜨거운 성질로 이 가래담을 녹이고 없애버린다 라고 이야기했던 것이죠. 맞아요. 그리고 관루인이 어떤 약입니까? 라고 묻는다면 이 약은 약간의 찬 성질이야. 그래서 폐를 차게 시켜. 그리고 폐에 정체되어 있는 끈적끈적한 담음이 붙어 있는 거, 이걸 열담이라고도 하고 조담이라고도 해요. 즉 열에 의해서 담이 생겼습니다, 아니면 건조해지면서 담이 생겼습니다 라고 하는, 즉 가래가 들러붙어 있는 것을 군데군데 붙어 있을 수도 있고 풀처럼 달라붙을 수도 있는데 이것이 열에 의해서 보타졌습니다 라고 한다면 폐를 식혀주고 이런 열담 조담을 없애주는 과루인을 쓰는 거죠. 그럼 소함유탕 어떤 사람한테 쓸 수 있다는 거야? 결국은 가래담이 엄청 많고 폐가 열로 팽창되어 있는 사람한테 쓸 것 같은데요? 아니지. 가래담이 엄청 많고가 아니라 폐 쪽이라든지 흉부에 열이 좀 차 있는 사람이 이 열에 의해서 가래담이 들러붙어 있거나 가래담이 침착되어 있는 사람한테 소함유탕을 쓰면 좋을 것 같다. 이렇게 이해해야 되겠지. 네네. 그럼 소함유탕으로 이렇게 열을 식혀주고 가래담을 삭혀주는 것이 맞을까? 아니면 이때 폐를 좀 촉촉하게 하는 맹문동, 천문동 이런 것들이 들어가야지 더 나을까?
둘 다 어떻게 보면 맞을 것 같은데 후자는 장기적으로 봤을 때 그렇게 하면 좋을 것 같고 처음에는 그냥 지금 당장에 너무 불편한 걸 풀어줄 때 그렇게 해주면 좋을 것 같은데요. 아니야. 어. 차라리 열에 의한 담을 짜게 식혀서 담을 녹이는 것보다는 이러한 약을 좀 줄이더라도 폐를 좀 촉촉하게 해서 촉촉하게 된 상태에서 가래를 녹여주는 것이 폐를 상하게 하지 않는 더 좋은 방법인 거죠. 네네. 즉 우리가 열을 끄고 담을 삭히는 것이 효과는 좋습니다. 하지만 원래의 폐 상태로 본다면 폐는 촉촉해야 합니다. 그래서 그 열을 풀어주는 것보다는 폐는 촉촉하게 해서 이 열을 완만하게 해주는 치료가 더 상급 치료입니다라고 생각하는 거죠. 그래서 소화명탕을 일반적으로 단독으로 쓰기보다는 만약에 이용한다면은 폐를 촉촉하게 하는 청패탕이라든지 뭐 윤조음이라든지 다른 맹문동탕을 쓰면서 소화명탕을 같이 응용할 수 있는 거죠. 그래서 아주 오랫동안 사용하면 안 되는 처방인 것이고. 네네. 그러니까 소화명탕은 결국은 열에 의해서 가래담이 붙어 있을 때 쓸 수 있다라는 거겠네요. 그때는 소화명탕만 쓰는 게 아니라 폐를 좀 촉촉하게 하는 다른 약초들을 같이 접목시켜서 쓰면 더 좋을 것 같다라고 설명했던 거고. 네. 그리고 약간의 감기로 인해서 기침이 계속될 때 삼소음을 가끔 응용하기도 하는데 이 삼소음에는 먼저 가래담을 삭혀주는 바나가 주약이고 그리고 인체를 좀 따뜻하게 해주는 인삼이 들어있고 복강 내부의 습을 조절해서 소화력을 도와주는 복령 진피 감초가 들어있고 여기에 약간의 냉기를 좀 풀어주는 소엽과 약간의 미열을 좀 풀어주는 갈근이 들어있는 것이고 거기에 폐에 열이 차올라서 약간 기가 처받치듯이 기침이 난다거나 가슴이 좀 답답할 때 쓸 수 있는 전어, 지각 그리고 가래담을 삭혀줄 수 있는 길경이 들어있죠. 따라서 삼소음은 약간의 비위장이 헌행하거나 평소 때 허약한 사람이 감기로 인해서 맑은 가래담이 계속 만들어지면서 기침을 컬럭컬럭 합니다. 약간의 콧물이 있습니다. 그리고 이 폐의 열에 의해서 약간 가슴이 답답합니다. 할 때 삼소음을 쓸 수 있는 거죠. 따라서 처방의 약초를 보고 어떤 사람한테 쓸 수 있는지 정확하게 줘야 하는데 삼소음이라는 처방이 인삼이 들어있기 때문에 자칫 열이 많았던 음호화동자가 기침이 있을 때 삼소음이 들어있는 처방을 주면 오히려 저항열이 발생하면서 기침이 엄청 더 나빠질 수 있겠죠. 네. 특히 여기에 조담이라든지 열담이 이렇게 쌓여있는 사람이라면 인삼으로 인해서 더 처받치듯이 기침이 진행될 수 있는 것이고 그래서 우리가 한약으로 된 처방을 사용할 때는 사실은 그 사람의 기본적인 몸 상태를 알고 지금 현재 감기로 어떤 증상이 있다는 것을 판단해서 그 사람의 원래의 체질과 감기로 인한 상태가 지금 어느 정도 진행된지를 판단해서 각각의 어떤 약초를 써서 이 감기를 내보내야겠다라고 생각해야 되는 것이죠. 무조건 기침에 맹문동탕을 씁니다. 청패탕을 씁니다. 삼소음을 씁니다. 이렇게 생각하면 안 된다는 거죠. 네. 어떤 사람한테는 오히려 독을 줄 수 있고 오히려 기침이 더 심해질 수 있습니다 라는 걸 반드시 알아야 되는 거죠. 엄청 중요한 내용이네요. 네. 그래서 삼소음 정리하면 결국 허약자가 여기 맑은 가래가 계속 나올 때 삼소음 쓸 수 있다. 아주 심한 감기가 아니라 약간의 미열이 있으면서 가슴이 답답하고 기침을 할 때 그리고 콧물도 약간 있을 때 이렇게 가래담을 없애주면서 위장을 좀 따뜻하게 해서 감기를 살살 밀려나가게 할 수 있겠습니다 라고 이해하면 제일 좋죠. 맞아요. 근데 주의할 건 방금 말씀해 주셨던 인삼이 있으니까 혹시라도 열이 많은 사람한테 쓰지 마라 인 거겠네요. 평소 때 열이 많거나 지금 감기로 싸우는 중에 이 폐에 열이 많이 쌓여 있을 때는 함부로 삼소음을 쓰면 더 심해질 수 있겠다. 특히 아이들한테도 좀 조심해야 되겠다라고 이해하면 될 것 같고. 네. 오늘 저희들의 이야기가 한방 과립제론 기침가래를 어떻게 이해하고 어떻게 치료하는지에 대한 도움이 되는 내용이 되길 바라며 오늘도 복을 부르는 감사한 하루 보내시고요. 그럼 다음 시간에 다시 만나요.